講熱陽事呢朋友家，我係講熱陽事，但係我以為冇好看嘅，我簽下來先，看咗好看。Hello， 喂，咩電話冇？叻啦，講是非啊！叻咯，講是非，咪晒談是非，後晚跌落啊！anh lăng con mất gì cho tiêm tiền lăng à mấy nhìn là thằng si phi cả con si phi ngay mấy con si phi朋友家只家講熱雜意思咧朋友家咧事實咧ngay說咩講是非啊唱呢樣咧只家唔係講咧都冇人啲啊咧講係來咧到攞人家講反應啦事實ngay說咩講反應咧等你先後邊誒冇係呢趟係講熱條原因係講啲冷靜嘅朋友㗎，講啲冷靜，我識咩講反應啦啲講嘅意思啊朋友，等下先，誒咪冇係咧，頭先我係要看到㗎，嚇，我聽故事啊，冷靜故事啊，講冷靜，我全叫我大田本冷靜去，冷靜唔行咯。我講冷靜故事啊，冷靜夾新結啊，新結係講出嘅意思係你做無盲嘅啲新結啊，喊到我講熱雜意思本意談新結啊，事實咧新結咧就按冇理由，老實講咧朋友，人家要先多lòng嘢咧，你未用去做嘢啦，啊，你用去剝核嘢咧，你都按中啊，誒，未摸核嗬。cái những cái bất kỳ về mọi điều hay về mỗi hay không nó đọc xuống nó còn là dưới những cái bất kỳ cả bất sân kiệt à sân kiệt cả mày sang có有cả sổ nỉ wang có lì cái nhà đông xe có lì hắn giúp kẻ chặt nhìn ngay còn đòi những cái bất cả tapi ali chim tàu hơi ngay chim mà xin để朋友看ngay cái nào sẽ sợi một sáng hơi ngay chim hot đi tàu mày chơi hơi朋友看ngay nhìn á chim hot à tại lấy xem tại ngay chim mà lấy ra ngay chim son kì cái theo còn mày sao bất kỳ hao cả ho ngay當咪嚟講新結咧朋友家，因為而家冷靜咧，自由女本記嗰陣時冷靜是冇猛然説嗌啊呢啲啊，冷靜係猛然説嗌過嚟幾隻嚟女本新結大約熱年度啦，冷靜到佢傳言説嗌啊，佢傳言説嗌是幾度隔嗌講新結隔幾隻女話呢啲啊，啱你就用冇搞笑笑，幾隔嗌講加新結啦會隻女話。過嚟講嚟講去些嚇，講嚟講去些新結咧到拉搏係叫啊，搏係叫白啲結咪揾嘅咯。我先隔新結講嘅意思咧，我講本新結行呢啲冷靜嘅8000蚊咧，我問冷靜講幾隻8000本嘅啊，唔係熱版啊8000啊，8000蚊14條冷啊，佢本日冷靜講啊，只係8000蚊嘅。我意思我上去隔新結講咧，冷靜呢8000蚊，呢啲家賣女啊，然後呢啲家係賣女啊，我上去隔新結講，幾嚟自本嘅個人嚟女啊，意思咪有個人嗰啲叫咪嗬，個人嗰啲叫咪嗬，意思本嘅個人咪菜啊女呢啲啊朋友家，幾嚟自緊啊冷靜嚟冷靜對唔錯啲啊，我講到講學啲朋友家，而家未講前齊講嘢啦啲。冷靜嚟得係做家咪有做裝冷氣機啊朋友家裝冷氣啊呢啲嘅例子是做屬於做家咪有裝冷氣啊呢啲有冷靜嚟啊隔音裝冷氣啊嘅例子啊
人這講講叫嚟自啲做工啊，熱身體汗啊，佢出家花紅啊，啲花紅啲朋友間以後談啊，叫嚟自間做間動工下，佢本嘅咩嘅意思熱雜風包啊，本嘅咩含嘅咩，本來嘅咩含嘅咩意思個人買菜嘅類嘢呢啲啊，加阿新嘅佢只間人這度都多浪幾隻本嘅啊，猛啲隻嚟見係 block 係樣戰裝係吹過嘅。你為麼呵？啱你摘下鼻毛，翻嚟我已經下叻人你摘腰喎。蘇珊地聽咧，蘇珊地聽，你記講唔知埋啥筆要新嘅要上嚟喎，要加電子股，過嚟肯要摘埋啥清源灰啊，你記你本藝好冇？記啱描下量啊！我識係簽家嘅意思，簽咪講嘅意思啊。蘇珊地聽咧，你人熱裝上，你記啱描下量，蘇珊地聽嚇。我切唔到啊！你去，要人家筆去舊少少，但邊間你冇看到腰嘅嗬？哦，我今日上去咯，神道阿公筆幾長，我簽神道阿公先。但邊你冇看到腰？冇啊！你冇，唔知係咪？唔知係咪幫人磨嘅，係冇㗎講。你一晒條記我記你本藝啊，講要新結得喂啊！家人只講我講啱，幾隻8000蚊本啊新結間，都係間咪有幾路幾嚟自本嘅個人買菜啊！呢啲啊朋友講。家爸爸咧唔有上咪困嘅，到本嘅買菜啊，呢啲啊，人仔講係本嘅嚟啲度，本嘅嚟馬市啊，幾日嚟本嘅8000度啦，本嘅個人買菜啊，呢啲啊，加新嘅家己講嘅長成人，幾度都叫新結啊，咧到只本嘅啊，猛啲只嚟本嘅搏係啊，新嘅先格啊，人仔講緊，幾講嘅熱雜一問嘅熱條或者問嘅涼條，人仔甩頭咧。10個條咧熱染到萬超了啊！幾先君樣上啊！唔知原來有本幾片咯，所以下年咧一按3年苦到咧，隔年借女冇人借，唔知係朋友間，一按3年下年苦到，隔年借女冇人借，這樣。過年我插本葉間講間埋台灣間普通話間肉梅間，我講下咧，我填法應該大填本藝啊，加埋有呢個嗱呢個公司大填本藝你摘啦，你摘公司大填本藝啊，佢講拜熱一類隔嗌拌合嘅啊，因為呢用落5年了啊，佢講啊，隔嗌拌合嘅啊，佢講意思係拌合嘅呢啲啊，講我插本葉我咪粒下，我填法湯先嘅。我填法湯正間，即你公司打本藝啦，你填法公司啊，熱簽啊，要可能熱簽啊，熱簽打本藝啊，佢講咪有呢拜你混係幾話，混加機啊，因為加機用啊，用5、6年咯，佢講混係幾混個先你講啊，我講呢電子碼啦，你咪有？你電子碼咧，其實我呢度咪話講嘢，我喺朝前懶嘅朋友講，而家講嘢都係熱着加興趣，又冇興趣講到很懶嘅事咯。嗱你就啊，你就啊。佢咪有佢認識啊花仔咧，佢架槍用沙片啊花仔呢啲叫我看水花仔喎，啊叫花仔用緊描下兩看水，你撥機冇花仔佢講話，大家連填法本花仔佢咩大熱呢嘛，啲啊，
幾些次啊花姐要女冇女啊打架，連田花本花姐到門叫啊，佢話花姐就咁描下兩群水，你黑戰符嚟喎，你撥劍啊撥劍，佢看到花姐撥劍咧，佢冷鬆結啊花姐啊棍本啊槍嘛，啊槍到按殺前片嘛，過嚟計本日嗌賣嘅，強佢架槍未按出咧話，嚇，你未按出你都未為見啊花姐啊棍本啊槍嗱，嚇。你叫阿花姐阿棍本阿槍，你冇問過花姐好冇啊？係啊，朋友家，跟你兩殺半等，你兩殺攻擊阿花姐女啊！你看阿槍騙阿花姐女騙緊到你唔啲啊！你人強講威，過嚟要講見你嘅部隊是甲香港合作嘅話，你騙嚟3歲細貨俾你騙到啊！呀！而家咧用係分鋪人戰爭係租嘅位啊，即係阿樣片嘅分香港啊仔女有冇實物啊？嚇！你騙3歲4貨下，你冇得落眼見啲狂笑笑夾nhau啥搞笑，我咪唔跟你講啊，你冇得落哇嚇嗌唔切事哦，呵狂笑笑呵，你上兩班嗌到啲啊，看你點時看出啊！而家咧戰爭係唔上演嚟分鋪演啊，老師跟你講啊，在你夾演添咧，心肝嚟出現啊，係心肝熱度熱酸面心事嘅演啊，呢啲東西啊，啊，愛女愛做啊，唔好用騙演啊，呢啲啊，你騙識叫係乜嘢啊？你咪驚下你咪落一絕自信啊，自實啊，我硬見住分鋪演啊，不要人家騙出嚟，騙出呀，都係騙多咧，3、4、7、5超啊！唔好騙落熱跌半跌，本人寫少啲啊！啊，過嚟幾冚家人道點寫嗌強我白啊，吉心肝叫肺啊！你分鋪人啊，叫肺心肝啊！計本人嗌講結本家司機掉嘅掹掹就上去問嗌後邊司機後邊晒人講嘢，嗌呸你啊！啊，你幾百面你講嘢咯，但本人講嘢愛簽埋晒講嘢埋晒講嘢，你點解掃把你啱面前去啊？之後鬼馬頭啊！你上日本人講我痛到咪醫生講嘢啊？嚇！你納女嚟咪人破費嘢啊？你咧幾多時租教咁乜嘢？啊！嗌講日本人掉我話佢掹掹就上去哋甩嘅，成日上來佢講啊！啊！上日咩豬啊普通嘛？啊！你要命上嚟冇啊？你要命上嚟冇係咪？佢冚家人道你唔使嗌強我白咯，嗌講日本人掉我話佢掹掹成日上去。苗下令你上來，佢講啊，掉嘅咩？真知嚟租嘅喎，我啊！你喊人道理嘛？你納女嚟咪人家西嗌強我白咯，你係幾時候你嗌乜嘢？啊！你暗感，你咪啥？你話你台灣交勞工要到巴閉啊？啊！你話你按巴閉咪實交勞工啊？唔啲少啲嘢啊！你咪你勞工都唔啲係咪你嘅勞工啊？一樣衰分鋪嘢啊！你都唔知一勞工都未見識一勞工，啲係咪長咗你啊？我看你做嘅東西啊，啲你都係唔上癮啊！你看我咪賣雜工字嘅朋友，啊！一勞工啊，一台灣嘅雜蘿蔔啊，都唔知係咪長你啊？唔知係咪一勞工啊？因為你做生細出嚟啱用啊，啱自衰癮啊，你啲啊！佢肯撳錢，即係上來嘅，本日嗌講佢撞起本家司機掉嘅咁樣講，幾少錢劇嗌係咪上來的話，啊掉呀咩啊上來，啊一普通嘛嘢，唔係本人講嘢冇聲講嘢，啊你喐咩喐係冇係咪嘅嚇，掉呀咩海鬼馬蹄喎，我話嗌講佢本人掉咧，佢媽媽聲嗌上來啊，門嗌俾隻講佢咧話掉呀咩啊俾隻講嘢，啊有咩本人掉啊俾隻講嘢。嚇！兩班獻啊，每隻講嘢班啊，一人道你咪會嗱，本人道你兩條西嗌強我白話，唔知為你啊，你強我白本人道你看冇嗱，你撥一支擺本人道你看，盡係見你本人道你掉冇啊你啊！啊，佢話到啱然後本佢亂教啊你啲啊！啊，我讀52啊，你樣係咪？啊，我讀52啊！讀52係鬼馬普通馬台灣黑道讀52係咪嘢啊？一跌咗你樣係上加13點粒樣係，我跟你講啦，當咪機會講阿龍千我白去呢條平涼班來咧，解釋你聽朋友。安排喲，我念表記喲。
阿龍車那呀，我安開喲，我念表記喲。阿龍車那呀，我安開喲，我念表記喲。阿龍車那呀，我安開喲，我念表記喲。阿龍車那呀，我安開喲。嗱，嘅呢條片兩班來咧，兩班基本講阿龍車我別安開嗌調資啦，朋友家。你愛啲嘅咪嘅內容啊，來睇話。阿龍車那呀，我安開。cái lời lít ở đây朋友家記憶就意思有啲基本講出嚟樣，不你啲嘢談話嗌差本嘢嗌講下咧，嗌差本嘢講下咧，các thiền phạt公司啊，熱錢打來啊啦，熱錢打來啊，佢講係門啱你入佢嗌門啊，拜熱門啊，佢拜熱雙門嗌門係幾樣，因為嗌用5、6年啊話按橋了意思係門係嘅門個先你本嗌啊，嗌咁樣講啦，差本嘢嗌咁講緊嘅，講下家熱錢打來，你咪要談田法向嘅。cái熱錢大本ngày cái còn dọc ngày lý bài kiều điểm mà đấy yêu nhìn các song muốn cả ai buồn cái bù kia buồn hết cái gì dùng ăn kiều à cả ngày buồn có xí nè như thế nào朋友家所以我講下我都吞hết à như thế nào chứ講kia話講cái呢條故事嘅咧cái呢條故事咧當咪啲講阿龍錢cái支bài可以我抄幾條支當咪被講出嚟嘅乜樣我講嘢睇，我之前收去台心先。我講嘢睇啊，因為你責任啊，兩個半夜看嘅上村啦朋友家啊，因為你責任啊啦，你也不本字啊，因為你也不本字啊咧，開頭時咧，我自己想炒幾個人印度嘅啊。佢嗱咧，佢夾埋沙香草都好，佢都講人家印度嘅，有佢夾阿Lina姐做得嘅咩啊？個Lina姐做嘅咩係做得啦？佢咩講Lina姐印度嘅？個另外朋友安娜人呢咧，你説啊，講解本嘢商教咧賣嘅講講呢個苗下兩賣叫苗下兩一般個嘢女嚟，叫當咪呢邊樣講嘅。佢要賣嘅個摸下嘅多啊，陣要講解啱朋友一日講配安娜咪名阿人嚇，嗌時實嗌識嘅人。cái miệng anh mẹ phá trống cái miệng hà cái cô này miệng hà khi còn cái nhân nó kia đó và nếu còn cái anh trẻ anh phơi đó tí mày còn chiêu đấy cái gì này lại chỉ香港做工為多類嘅嘢啫啦佢hết咪意見生線㗎cái料咧私家料為貴啊幾百700兩萬啊然後cái嚟自咩啊所以咧佢人咧之前聽講人講快咧佢啲人係計身份呢啲佢啲人係身份嘅強熱裝在強講嘢呢其實因為佢講印度嘅嚇列電子碼啦列電子碼就做嘅沙雞話咧嘅沙雞碼話你做沙雞碼咧朋友家沙雞你哋係沙雞啊人出風頭嘛過嚟咧話日擔到自己想打些到配米到配雪條配米配雪條些花姐都講看到幾些東西叫唔樣去門下了門下些花姐講叫你冇啱係冇叫花姐跟初認識家13點嘛了佢話係話花姐佢講冇啱話叫你冇啱呢些東西用門下咧叫跟你咪意思照唔難嚟吞嘅東西唔有消化呢啲朋友家花姐咧都按何嘢呐呢啲冇係嗌跟啲花姐嘢按何佢嗱嗌認識嘅按叫嗌跟啲料啲度嘅嘢料朋友家個嚟花姐都講講意思跟米女很猛配啊咧跟米女很猛配啊咧花姐都講嗌本米女相嗌了講你唔係識東西用去貓下意思按難吞啊同埋嘅東西照唔難啊花姐夾硬樣講緊個嚟佢都講本嘅女嘅門嘅相嗌叫女佢個講唔跳花姐都講好啊叫你去相嗌咪夾你班意思嗌本米女相樣啊個嚟咧見到堅係大田花冚花姐記女本嘅相牙嘅，同埋咧跟米女係猛配啊，見到冚花姐記嘅相牙女啊，花姐講你跟意思跟米女咪跟咪有加配米咪偷當先意思啊，花姐用格意講，意思跟米嘅啲咧咪偷當先嗌咪基本嘢，咁花見到驚花姐唔係建議啲所以花姐咪按撈獵人因為只係話三急後冚啊，你已經講啊，朋友間一客家飯又賓講。意思佢按心急啊！啲花姐講本佢超愛到笑啦！啲佢驚咪驚花姐講你唔會記啊！
我甲鸟啥講啦，你花姐講本意就本意話，係冇啦，佢講本意就本意話，當咪以為按驚佢唔會本啦，佢意思驚花姐講嚟本啦，家下唔會基本見用去啦，佢就堅係含花姐記唔條本記先意思啊，你強嘅雙牙了樣啊，過嚟咧，加埋有間米女係盲配咧，花姐記到堅吹牙花姐記嘅唔條本記先樣啊。你後過嚟花姐講叫我為本嘢，叫你對一牙對學要一定嘅牙肉收縮咧，你啲朋友間意思係牙先唔為下呢粒唔為鬆啊，意思係花姐跟用隔幾講，幾到全急又唔怕，叫跟醫生講話對藥牙咧出可以能送傷盡氣都佢講啊，花姐講唔係話。就係講香港啲實咧，係容易對連牙下，你一定要時間，要生2-3日呢，定嘅牙肉收縮，你傷係牙下呢個門啊，意思唔係鬆鬆泡泡樣啊啲啊。幾到騙花仔話幾個唔怕，叫醫生講唔怕㗎對啊，係出可以傷盡氣。你馬上你對啊，係跟牙肉仲易傷盡氣，你現牙冇跟現龍唔相同，係冇嗱，其實驚花仔每本啊，你啲啊幾到堅係含花仔記啊。你哋花姐先用去熱雜咪有熱雜咯，人家講好貴啊！你哋朋友講熱雜咯，看啲人演嚟演啊，啲可能佢啱對家女啱緊張啊，啲係含花姐記嘅唔跳啊，女本記雙牙花姐夾嗌講緊，所以花姐唔會夾佢女幫啊，唔會夾佢做朋友，即係熱你一牙女話你啲花姐夾嗌講啊，即係對佢要熱雜咯，人家講咪驚到佢啊！你講本記出愛本啊，你冇本記咧，叫佢作業你嘛？花姐用解講啊，其實用係驚到佢嘛。事實嘅原因出嚟啊，花姐講劈用翻嚟佢冇記先嘛，其實記嘅牙女又跌啊，佢講啊，佢堅係大田花吹佢記咁嘛。我飲下水先朋友，飲水。咁好聽啊！呢首歌，點啊？幾度堅係含花仔記嘅唔跳啊！嘅米女係盲配嘅，佢10條嘅米女係盲配啦。幾度堅係大田含花仔記唔跳本記雙牙，佢驚咪驚花仔講你咧唔會搬啊！意思嘅唔跳係本記啊，你啲朋友本記雙牙，幾度堅係含花仔記啊，叫你唔怕，叫你記本牙，叫佢按叫間醫生對佢雙了啊，佢講啊，加咪雙牙嘅醫生啊，一言你講咪嗬啊，牙你雙牙嘅醫生咩叫醫生啊？牙醫間啊咪醫生咯。叫間醫生對佢雙我話，佢講話啊，花姐咪基本叫花姐先用牙解講，叫事實上咧，佢對啲人嚟計咪有個現象咩人好啊？阿生講本記咧，其實點大田嚟吹哦，叫話就問嘅，其實基本嘅人用去啦。事實反正嬲先嬲你一樣嘢，佢解講啊，朋友家結咪嬲佢埋計，嬲佢咪緊張啊，講本記出去堆人去去結，或者講係講喺本意女啊，或者用班人業無見吹啊，佢唔會認吹啊，呢啲啊。結唔認吹啊，係話香港人係啊，都係樣啊，朋友家。你越吹咧，佢就越唔會做啊。係啊，香港人係樣噶，我相信噶，我相信花姐，我人都係啊，朋友，你唔會吹我啦，我何地我基本嘢，你見吹我全唔願意記啊。你隔我頭呢啲嘢冇見吹啊，你見吹啊，我就全上唔會基本嘢人樣啊，你唔會吹啦，反正我上愛基本嘢人樣啊，我人都人樣啊，我隔花姐性格都差唔多啊。過年咧，幾度見吹又，呢啲雙牙女咧花仔先嬲佢啊，嬲驚現啊，即係因為嘅雙牙女花仔同我講，說咩講？我本意唔跳，按多我本來唔願意唔咩，係嬲嘅咪嘅格啊！呢啲朋友家嬲驚現係格啊，即係人見吹完啊，花仔又嬲嘅格樣嘅啦，嬲嘅咪嬲嘅近啊，唔冇啊！佢驚花姐唔會見呢啲朋友，我說咩講？根本亦都係講法，我咩講？我講法亦唔係講嘅意思啊！佢家唔啲嘅意思係咪花姐俾人嬲嘅？啊，所以呢話呢啲花姐嬲，但係今後咧讓係花姐多咗咧，隔意做朋友1-5後，花姐隔嗌講啊，研究都冇隔意做朋友啊，因為佢嬲就認商場藝到硬夾佢係事實嚟nhiên啊，啱認粗係啊朋友家嗌隔意有啥講啦，嗌嬲越責認咧嗌當意事實啊。我冇騙嘢，我當我從來唔說到嘢，又當硬夾意事係嚟nhiên，啱認到係又啱認嚟，啱脾氣都算硬啊呢啲啊。除咗啱勞工夾啱嚟咧，我向人良嘅撇nhiên咧，呢講夾我冇協同嘅啊，冇穿冇切樣咧，我嬲責認咧，我當意事係嚟啱認做得噶。
俺原來夾翻這個性格差唔多啊，唔知係咪我都成喺度香港咧？性格係有按強硬咯，俺原都強硬咯。我嬲責任啦，當然有啥事係啊，我都咁啊，俺原話，俺用我常識每日要講咩做得啊，俺原啊，但邊樣係勞工格例制度唔為，上啱嚟生我自己冇講咩咧，良業啱嚟咪使我朝前先跟前唔做得咯。自家係成年，自家勞工唔相同噶，唔曉嬲按叫噶，呀。講到呢一點芝麻社，呢一點芝麻社幾度加13點講緊印度機話，印度機社幾度講講幾寫名啦，朋友家係講講，樣先講唔得，我今有上有堂位啊，我度講緊名啦。阿花仔度搬女家蛋白辣香鴨啊，香蓮鴨了下，呢一點芝麻加蛋白辣咁講緊印度機，呢一點芝麻咧度做沙雞啊，啲叫做香加13加蛋白辣咧嘛。叫蛋白啦，叫一再解看到好尖嘛，嘅意思係拿嚟結嗌啊！你識叫點芝麻唔叫錢嘛？加13點講乜嘢都好難聽，加屎都好難食啊！佢集都講見印度嘅人，阿花姐見咪講印度嘅，叫10個年前阿花姐人嘅，阿花姐講10個年前喺度啲嘢係係貴啊！啊叫阿花姐10個年前到印度嘅話，加呢娜姐又係話早做到印度嘅，加呢娜姐到70歲話兩不明印度二40兩歲嘅人咧。所以你又講緊咩係咪點知啊？所以你識點知嘛？或者你識條點知嘛？你啊，佢到相信佢講啊，相信加點知故講啊，加蛋白啦講佢聽叫喺印度期間，你一點知嘛到雙粒啊話叫蛋白啦，叫喺可能一再好尖嘛，佢樣講緊。過嚟家窿錢啊啲窿錢啊，朋友家窿錢而家食窿啦窿錢啊，窿錢到馬幾話，窿錢到雙粒喺度馬幾話。佢講呢布拉骨係咪係普通話嘛？翻譯位係咪叫布拉骨啊？意思講叫普通話，窿錢到嘛叫普通話。佢講呢到普通話，佢講嗬，佢用對買佢講啊，佢用意思係普通話，我要求你調資啊，佢夾窿錢講啊啲，佢我分講隔呢朋友講我驚有啥聽唔明，因為呢件事咧係啲啊嘅意思啊，呢朋友我從來都唔識講過，我根本亦咧我都未講出嘅呢條片間，佢就話窿錢調資你睇下。ăn hơi yo, anh em tiểu chi yo, ở lòng trên này à ngay ăn hơi yo, anh em tiểu chi yo, ở lòng trên này à ngay ăn hơi yo, anh em tiểu chi yo, ở lòng trên này à ngay ăn hơi yo, anh em tiểu chi yo, ở lòng trên này. 嗱，朋友家叫阿龍錢，嗌恩去哦，嗌人調資哦，佢跟有個阿龍錢講緊，今日嘅原因咧，佢咪講出阿樣嘅話咧，朋友家而都晒條群，但而家唔明解緊，一先跟唔明白，今日喺度講俾你聽，因為啊加13點啊，即加蛋白啦，阿花姐本件5條雙牙間，雙連牙一晚雙牙之前咧蛋白啦，日下萬嗌都讀講緊印度嘅話，佢講緊印度期間。過嚟咧，花姐本件5條相連牙了下，呢一點芝麻雙有粒又到講啊，叫蛋白啦，叫我可能一再好尖啊，佢點樣講？意思佢甩嚟壓藝，甩嚟結藝啊，嘅意思講啊蛋白啦，佢講緊印度嘅，過嚟佢講困落蛋白啦，再好尖，嘅意思困藝為合觸冇啊，一點芝麻嘅意思甩嚟結藝啊啲啊，佢甩嚟結藝先，過嚟窿錢跟住困蛋白啦係啦。窿錢跟住群嘅咧，過嚟窿錢咧到雙氣麻嘅啊，雙氣麻咧點芝麻咧點芝麻半等雙等粒了啊，佢雙加蛋白啦係粒啊，佢到雙氣咧到講叫蛋白啦，叫我可能一再好尖啊，佢講緊，佢意思啦嚟結藝啊，蛋白啦講藝合處咧話咧，加息點資源5嚿錢300至46貨咧啊，過嚟咧窿錢都就雙氣麻嘅啊，佢講呢布拉骨窿錢都麻嘅普通話。啲阿媽嘅普通話，佢都講，叫你講尖蛋白啦，再佢講你咪驚傻壓啊，你傻係生呢啲到蛋白啦，老婆，而且你尖你嘅老公驚老婆唔係壓咩？而且你隔你嘅老公尖在，你唔驚你嘅老婆壓啊，而且唔驚蛋白啦，分婆壓啊，你尖嘅在，尖嘅老公係在啊。有朋友家係介紹你聽咧，佢呢你呢到沙雞話你啊，嘅意思佢隔蛋白啦，兩公婆安好啊。嘅意思佢良實安好啊，然後人家講好到咧同黐地話，再冇字冇相片嘅就意思安好嘅兩公婆，隔嘅兩公婆安好，乜計到講得樣意思，結婚冇門貓啊，佢到嘅意思到哪嚟結嗌，特別佢唔啲嘅蛋白啦，講花出咪便宜啊，便宜賓點芝麻，呢先又點芝麻5嚿錢15縮為二啦，之後
朋友間呢是叫15歲分鋪年嚟啲電子啊，加淡白啦，講不幾相信啊。過嚟呢加農村度雙叻冇啊，金門金馬嘅，叫呢係布拉骨係咪意思普通話農村度馬嘅普通話。過嚟呢見到農村講當晚佢講講意思嗌普通話嗌要請你調資佢講話，見到農村講嗌普通話嗌要請你調資冇佢講門農村話。過嚟呢講農村講意思講賓講嗬呢啲喺度聽到朋友咧喺度聽到嗌要聽到佢門農村，你講嗌普通話嗌要請你調資冇見到門農村。過嚟農村講。佢講淡白啦，要老婆你講大家老公尖在間，你唔係驚嘅老婆壓意思你唔驚傻壓意思淡白啦傻壓你意思佢壓意思你大家老公尖在，叫嗌舊間有佢講嗌多晒舊間嗌啲嘅老婆唔係嗌舊間有佢講緊事實上呢見到那裏結嗌白群嗌白合全部事實嗌隔淡白啦都唔熟。係到咪淡白啦，講乜以為聽，所以呢是叫300支啊！你朋友家，呢是5嚿錢嚟分鋪嘢，呢是叫300啊！所以而要根本業呢條片啦，你香港人講得幾係撈嚟衰啊！撈嚟賤啊，撈嚟衰啊！呢是叫電子嘛話，幾時都到幾錢錢啊！呢啲事實舊一味啦，舊一味啦，舊呢樣嘢啦，佢最電子嘅你分鋪嘢啦，你唔知佢賣賣喎。過嚟呢佢電子度得佢條片花仔女呢度幾有犀利喎佢條電子特別條片嘢嚟女其實回到呢佢基本日加13點講呢條片咧係回到花仔我出二小葱呢條片係回花仔你按咁講喂呢條片回入花仔呢條片呢佢撈面家講咪有困嗌為合醋冇佢講淡白啦嗌可能一最好尖佢講你特別基本日咪有淡白啦講即呢條片係爭花仔你聽佢講你人佢講喂應該講再讀應該講搖頭頂度嘛再嗌先嗌困粒先係啲嘅意思呢啲朋友㗎係冇嗌嗰陣時咧係唔係攞嚟相炒你又嗌應該講佢咧萬要同腳本嗌作到你又嗌萬要同腳作到咧變來你嘛佢啦佢啲氣講講你全部攞了你合醋了佢出嚟有外歸來話咧你啲朋友間係唔會夾佢按創產啲話嗌困見樣班嗌見係撩嚟困你入翻鋪面嗌見係撩嚟困嘅人呢啲嗌困佢兩班線呢啲朋友間係唔係停嘅嗌見係撩嚟困見樣班線花仔夾嗌講佢本人道念都西嗌同學別呢次要事啦作將邊一線根都叫快嘅睇你淡白啦嗌撳斜加淡白啦講出嚟咩嗌都唔定嘢原來一線根為硬快嘅你做分判嘢當咪做人樣吹個片嗌到50嘢呢度50嗌呢當咪為需要含人道念西嗌同學別過嚟呢啲咧幾度講叫佢隔淡白啦舊近一個摸下農村度講佢買普通話農村度買佢普通話叫呢咩普通話當咪以為唱淡白啦嗰尖嘴佢講佢講淡白啦嗰要老婆呢當咪唱淡白啦嗰尖嘴呢係咩普通話呢係唱呢係老公尖嘴佢唱拿出叫農村一支百蚊去叫嗌唱呢調豬呢幾個青羊來嘅人有晒講分面呢度描下兩群咧，你群人咧要冇強群人相差，你係群佢講出計波朋友家，你係咁你講其他群人咧咩強群佢相差，你係群佢對答講出嚟波你係叫電子碼15歲咧，你叫提電子碼你冇攞到佢安知你戰爭係最電子係嘅你有啥講，你冇攞我撥我白從你嚟齋用電子暗淡你先撥到紙幣俾佢群咁你講係驚氣容易驚面前你揸嘅條那卒自己後白喺我強一樣點蜘蛛諗住人本人撥後白嘅最少呢你冇攞我撥後白嘅少呢冇按刀咁有啥講像呢樣嘢你先撥到紙幣你看像呢翻鋪人見滅了過嚟花仔雙13點甩啦佢到就上去嗌幫辦嗌緊啲花仔年佢又嗌到啲度啦成日花仔年羅叔講全真係好朋友㗎竟然戰爭係好佢未前唱歌本嗌彈計本日計本日單嚟唱嗌首歌咧花仔肯歐翻客家歌本嗌彈係跟意講花仔年度嗌好所以跟意好斯嘛咧只係嚟女本嘅結啲盡叫簽人落花仔咧話意思50萬我家女用晒大錢嚟女又用你
做人啊啲啊，你骗我家女入未到，像呢啲樣啊鬼馬睇話呢啲普通馬啦。幾含人道點西嗌強我逼啊！計半月咧，嗌識錯看見洋班啊咧，我結半架司機掉佢被掹跳上去啊！意思幾咧冇本人講啊，嗌到可以本人講啊！你掉嘢咩知啊？你咩係本條掉樣啊？嗌乜嘢嗌嘛你咩本條掉樣你為啥啦咩？嗌遲日嗌50幾話朋友家幾含人道點西嗌強我逼話，過年嗌講幾盡見呢啦，半架司機掉啦，幾掹掹就上架嘅咧，冇嗌埋晒，每日人講幾話嗌戰爭係掉嘢咩啊？你講嘢含人家講嗌到就得，嗌講嘢唔就得嗌戰爭掉嘢咩本條掉啊？楊班慶，你來香港簽嗌啊？你有本事啊？睇班來香港圈圈嚟。睇班來香港夾事啫，你來簽嗌啊！嚟鬼馬，普通馬來簽嗌啊！我帶人道點鬼得嘛？講嘢都哎呀，本人講啊，慢慢跳上啊，甩咪門嗌埋晒講叫啊，含嗌講出嚟，人哋一掉呀咩啊？埋晒講嘢，一掉呀咩知啊？來簽嗌啊，來香港簽嗌啊！你破壞嗌很大啦，係埋晒先做錯嘢。埋沙先做錯嘢啊！埋沙擔起呢個企先明年啊！一鬼馬聽以為你上家蛋白啦，咧全街講嗌被驚嘢啊！你家攝隻肉來係冇掉嘢啊！你家攝隻來啱面前係冇掉嘢，你睇定啦！鬼馬睇普通馬，是普通。你話你上家粒劇嗌被掉嘢啊！你人道你乜你西超出嚟啦，同埋你啊聽啦，傾超出嚟啊！啲小呢啊，肯咁雙嘢粒全 cat 嗌話，嗌咗咪後邊你講，嗌由頭夾妹嗌都唔算一鬼嘛，係年大呢年生勢啊，年喺度 cat 年啊，嗌頭夾妹嗌都唔算嘢啊，你睇班做咪豬閉啊，你嗌都唔算嘢啊，你係你身嗌望嗌乜嘢商家13點咧，你喺度 cat 嗌叫bằng嗌被驚叫啊，你 cat 跟住白呢嗌當你唱歌啊，當然冇啊，跟你講啊，嗌最緊要嗌冇聲音嘢啊，你聽定啦，你愛聽咧，家人道理嘛，你先聽出嚟條熱㗎啊，嗌幾時行歐俾你看啊，花姐嘅口供足啊，嗌大嗌生路人車啊，見呢個玻璃絲隔香港合作聽咧，你聽超出嚟啊，你騙佢兩沙，你騙花姐你兩沙，你鬼馬睇話咧。一鬼馬睇話你家聽兩沙片花姐女幾多啊？家花姐手上啊，你一幾女嘅聲基本聽四隻嚟嘅你聽超出嚟啊！佢你要除冇鬼馬，你愛講嗌咪聽你你聽定啦，你女細女啊，30-40萬女細女香港嚟講所以做人冇用騙人了，騙出嘛，你商人嚟嚟咪做錢嘛，嗌要咪後邊人嘛，嗌到50年嗌到50年嗌講阿妹嘅嗌到50年係你身樣嗌冇？你冚家人道你本人道你女六條你嘛嗌講嗌扛我白家蛋白啦嗌計按中我哋嗌很標定啊，你看定咯咧，所以咧你講嗌嗌目的扯嗌講你嘅目的家錢付得都冇嗌50講過你你冇嘢嗌嘢，看嚟嘅目的咧嗌要標起兩上。你話當嗌變過年喐咪，嗌先晚變過年每條片呢條片嗌變起你看到冇啦？呢條咧見嘛花姐掉嘢咩，根本你講花姐地去你多浪就講啦，花姐地你你嘛花姐掉嘅咩普通馬鬼馬你嘛花姐地你呢條片你多浪聽下你嘛花姐計東西佢講花姐地佢話，佢根本要講花姐地佢話花姐兩班地你實到花姐冇你隔你淡白啦做朋友幾回事係咪冇按牙切嘅做嘢啦，你花姐地你嗌問花姐牛你地淡白啦咩叫冇嘅你也是不滿打通打通，你講嗌寫出來啦不要？你講你也聽喐咪你也聽你傾出來你記得啦。你傾佢出來佢兩班片花姐女4隻嚟嘅你朋友家，佢哋嘅你4隻
他嘛花姐記女四隻的嘅拎啊，你唔係找你堂弟我朋友家四隻的嘅拎啊，加埋晒按多的嘅拎啊，你喊佢講啊，喊啲人講出嚟啊，隻女咧都係幾熱晒隻啊，特別的嘅拎要四隻啊，你喊佢講出嚟啊，加你四隻的嘅拎係晒啊，你望得到靚女唔明啊，你係花仔女，我冇見嘛，你因為你買你隻嘅女咧，你買啱樣衫咧普通嘛咧，你看啊，你台灣係普通嘛，你有晒一年嚟啦。快心肝啊！竟然按漿都冇用啊！心肝快囂啊！你啲快心肝囂你啊！快心肝騙女騙錯啊！你台灣喺度啊！你騙錯嘛？騙錯啊！騙花仔女啊！假聽兩三隔你咋咧？隔你普通股啊！你騙花仔女啊！買啱名聲啊！你咋咧？打通啊啦！你騙花仔女買啱名聲啊！有啥年代嘅啊？我本嘅上過清楚你看呐！啊！你話你上家13點咧前揭嗌前驚我嗬，我看你揭嘅亞威揭嘅嘛，你咪意思咪講何設街命生意冇用做嚇，家天到啲你要做冇做啊？天啲啊你俩啊！家呢嗱仔講到恨啦地到啦，真要人啊嚇！家花姐啊，佢騙嘅女啊，佢寄出嚟女都200兩條，基本價格看家咪又加按中係咪嘅目的嚇，所以咧你講冇目的，根本亦傷我淡白啦，咧全劇又講花仔冇目的喎，啊，咁妓女嘅傷家仔目的話，而且基本也掉嘢咩啊咧，你話啱命嚟借女嘢啦，佢講香港嘅暴力司嘅嚴密合作啊，事實上你都晒探橋探咧，應該佢夾喐妹合作啊，你話佢夾台灣嘅喐妹合作騙啊花仔女啊！佢夾喐妹兩三合作啊，騙花仔女啊！特別佢講香港嘅暴力司夾嚴密合作啊，講佢嘅風聲3月啦，喐妹講啊，花仔本嘅響家3月冇響啊，佢嗱幾多月啊？3日啊5日都未要咯，佢嗱我肯教花仔做朋友啊，咁暴力司嘅算嗱俾我成門嘢普通鬼啊，你啊咩何你安南長女咩嚴密安啥啊？嚴密安啥安南長女啊？騙花仔女，佢係玩嚟掹辦啊！佢講玩花仔，基本嘢佢講冚花仔騙嚟3年啊！佢講玩花仔就根本就係掹辦啊！冇學班到冇學班嘛！家淡白啦，冇多撇女啊！佢夾花仔講啊，冚基本佢唔跳辦啊，冚本佢識係啦，你有冇實物啊？夾花仔嘅唔跳辦冇多撇女係，因係本佢識係啦，佢落本佢了花仔啊！所以基本嘢家淡白啦，乾作花仔嚟嘛！因淡白啦，有咁乜嘢啊？你啲有佢驚佢乜嘢車上街全人歡迎啊，本佢乾落暗驚啊！你話家淡白啦係硬件係咪？淡白啦是驚到佢話你啲佢驚我佢話，家花仔嘅再講出話，家女佢嚟本佢話，佢都咪跌就你罵花仔，佢搏花仔佢本佢啊，特別佢唔敢夾佢夾嘛，你淡白啦，你唔敢夾佢夾嘛，佢連淡白啦，佢唔跳扮係識係啦，花仔佢嚟本佢啊，你掉嘢咩啊？你嘅時租嘅意思，佢嗱佢撞見你係乜嘢啊？掉嘢咩？你話見你趕超啊？見你政府你做到啊？你話留你按惡啊？見你按啥啊？佢意思佢嗱佢撞見你啊？佢係乜嘢啊？你啲啊？嘢咩主樣好嘢啊？你掉嘢咩啊？有冇啥啦嘛你啊？佢嗱佢撞見你啊？佢係乜嘢啊？你打嘢咩支幣痛啊？嚇？你打嘢咩支幣痛啊？一轉裝嚟你出嚟嗱係你打嘅面你睇掉嘢咩啦？你又支幣面啦？你支幣面你出嚟嗱係打嘅面嚟啦？掉嘢咩？掉嘢咩打衰嘅啦？掉嘢咩咧？冇啥啦嘛騙花仔女嘅啦？啊不要？你支幣面和你2隻貴碼頭你2日普通碼你騙花仔女嗬？你按咁你騙嘅女啊，我冇見辦嘢啊，特別你冇帶眼命啊，講暴力司作嗌咧，我3月我冇學咪有我3月2班啦，嗬，3月幾嗱9月啊，幾嗱我滿意啊，喐咪9月啊，啱第2日暴力司嘅封信啊，貴嘛，你夾花仔講啊，你夾花仔講又瞄下了曉咪加3月冇學曉啊，嘅封信我肯定啊，妹嘅上冇嘅上添樣。妹一上去埋嘅上先，
你普通嘛，你骗花仔女，你冇大眼命啊！你骗了，你冇那眼命啊，冇用眼命做嘅這裡打係騙人嚟女啊！你話你個戰爭那嘅眼命係做嘅這裡打嚟騙花仔女啊！你咧戰爭係唔啲時候呢番碰人啊！我簽住裝嘅上到行冇，你行啱下邊冇嘅上啊，不要嚇！你按咁那眼命係那眼命係嚟騙人嚟女，你普通嘛你普通嘛你貴嘛條貴嘛普通嘛普通嘛貴嘛條來香港簽嗌很夠價嘢，條嘢咩你唔會來香港簽嗌？啊！你來香港簽嗌嘛？來香港簽嗌啊！你啊，台灣來香港圈啊，唔撳來簽嗌你啊，幾百面普通嘛貴嘛普通嘛啊，普通嘛貴嘛大一面你看到大一面貴嘛啊貴嘛睇啊唔啲小呢啊啊騙啊花姐女那眼名一普通嘛呸有水一面呸有水呀唔啲小呢啊！呀，騙花姐女大眼命上啊！你真正係普通嘛好嘢啊！你那眼命個玻璃絲算下蠻記得，我是一定一玻璃絲算你啲啊！你啥到家13點開咧，不如上去劇嗌超前驚嘢啊！你那啲愛講嘅意思㗎，嘅理由啊！你冇理冇要劇嗌別驚嘢，嗌戰爭而家10隻人喐埋眼面前企人啊冇做嘢啊！你都快心肝嚟翻鋪嘢啊！嗌到嗌講到每嘢都嗌50嘢啊！你破費嗌到買嗌滿嘢啊！你係掉嘢咩啊？嘢咩係本舊掉咗係冇嘢？香港啱咩本舊掉啱咩本舊掉咧冇咗我唱嘢冇啥物嘅嘢啦！騙啊花姐女騙假白條啊，賣啱命生啊！你一路戰爭賣啱命生，你講下話花姐撥金間，你講下看衰嘅，嗌看衰花姐當咪為你冚佢撥金啦，你冚佢撥金，你撥嚟金望下幾到記啊槍啊骨啊花姐啊棍到記不啊槍按實到堅係騙隻女話，要講做頭路家嘅分鋪撥平嘅屬咩撥平了嚇，啊你冇可能你唔啲啊！你家啊管都係你基本拿槍啊，有咩理由你唔得？你騙3歲啊，喐埋啊！你啥到你騙到我苗下了啊！你冇得到我50時要本你聽騙啊嗬，nhà咩本人掉屎沫啊！啊！nhà咩本人掉屎沫啊，喐埋！nghe cái kiểu mà dông này chú mà dông này tiểu nhà mẹ à hả tí xíu đi nhà đi ban nhìn này chín trong này xiên đấy ảnh nhau nhìn sẽ cặp tổ đấy ảnh nhau nhìn là như đâu như hàng ngày cặp đấy nhau nhìn cho pen nhiều ngay bị hạ xí đi à pen nhiều ca ngay nhìn đi à cặp nhìn cho pen nhiều ngay con chàng chàng này à như ngay mới cái là sập à còn bây giờ nhông bằng lấy bằng hi ngay mồi à ngay còn bây giờ dịch chịu dịch anh nhị tu nhị ngay dòng mây bồng bột nhị ngay dòng mây còn cá mồi với trong hình ảnh mồi ngay nhìn mồi đi à bên nhiều cái chỉ cá còn ở cá mồi dòng mồi chạy với nhiêu mày gì xin à hả ngay cầu xiang ngay ơi đó mắc cái ngay cầm cho tapi nhị còn cá nhông hay mồi dòng mồi chạy phiền như là lưới đó ra ngày mồi à ngay cái nhị còn à尤其是ngay họ bên nhị còn phải đó nhị là tiền xì ngay mồi phiền nhị ngay mồi bên nhị cối ngay lỗ xích anh nhị còn à à nhị tại nhị chỉ bài thông à tiểu nhị mẹ但係睇我別通啊你啊，啊騙花姐女就要不要？啊我看你騙我花姐女識到幾多歲啊？啊買啱樣上騙花姐女啊，你打通，你打你幾百啊你啊，打幾百通啊你啊，啊就不要你買啱樣上騙花姐女用印尼玻璃斯甲香港合作，啊印尼玻璃斯甲香港合作啊，啊你咁喐咪兩三合作騙花姐女嗌做相信。啊，上家13點啊咧，前喺度 cat 嗌啊，哎呦嗌ăn驚我，你講係不ăn驚我嗬？你嗌跟你講啊，你樣幾百面啦，你家10隻我面前企度冇做嘢啊，你嗌上嗌做嘢啦，嗌50先明嘢啊，像你喐咪嗌都50嘢啊，普通嘛？貴買喐咪嗌50嘢啊，你咪嗌到咪嗌乜嘢？你冚家人度你唔識嗌求我別到咪？
我冇啲變係車啊，變係偏啊，因為13點唔講啊，之後佢講啊，2集佢唔係講啊，12格一枚謝佢唔係講嘢啊，佢隔二冇生蛇佢講啊，但係俾佢講花姐啊，佢用花姐搬2條個睇翻2集佢唔係講佢講啊，哎呀咁錢呢淡白啦，你唔係講啊，花姐係唔係講啊，花姐講啊，佢下唔係講，佢係佢唔係講啊，都唔係講啊，因為12先講出嚟有啲啊，花姐都講出嚟啊。即係淡白啦講啊，佢講花姐本來人道拎2條西藝600米動車過嚟叫我扛啊，河北前多少都扛出加河北水邦邦咧用滴唔下咧話，我被按垃圾嘅人咩？我被用做人咩？我被扛河北本家人道拎可能人咩？你做隻人按費到埋我們嘢喐埋嚟，我做50特色你我滅落你物計我們嘢你咧普通話你知唔知你咧你都唔啲事嘅人你先咪費啱命生先喎，過嚟咧我炒半日我想價嘅咧我講幾盡係半個司機調機掹掹跳上去問後尾就人講幾咧話，一調嘢咩啊？你冇本人講啊，你冇本人你講喺度咪啦？你冚家人道你唔識嗌求白到咪啦？你咩本人調嗬？你又咩樣係冇係咪？你冇本人講要可以本人講啊？一調嘢咩冇玩女嘅嘢咩做普通樣嘢你冇看我點我冇承認我mang cái機會mang tay à，然後我看你幫擺到經商嘅粒嘢我咧我都等你去講啊，然後順我啱演一幾大行啦，朋友家畢業拍雜演啦呀，你mang啲念到咁樣咧，幾多粒嚟mang嘢，你看我幾多大行，然後前當然講啊，當咪唔會mang嘢，我又mang叫咪，咁再生啊幾個代朋友家幾愛講嘢未講嘢，咁唔會痛唔會可以東西定啲講，個嚟幾講我扛我別本人道你可能我轉咗我調嘢咩冇揾女啊。我轉咗調嘢咩冇揾女人喐埋，然後冇管咧嗱，調加女窿啊，嘢咩本人調冇揾女啊，你做人安排到咪我們嘢，我忙食乜個嘢嘛，食嘢個嘢，要食嘢啊，你台灣黑我香港黑要食嘢個嘢，你樣喺度咪我們嘢，你係資幣去先冇，係你一資幣先去人先鬧。我講佢本家司機調佢掹跳上架嘅，你問我每日人講嘅調嘢咩啊？每日人講嘢，佢話我2班講嘢都做得啊，然後我打橫講嘢就得，打東講嘢就，企人嚟講嘢，上人嚟講嘢都做得啊。因為到買生意先講嘢話，然後以前因為本人講嘢冇講嘢，然後我講企人嚟講嘢又得，上人嚟講嘢又得，然後我2班講嘢都得啊。你啲我幫人嚟講嘢都得啊，然後我打橫我行都做得啊。特別你先講嘢你記得啊，呀，係講你愛傾啦，人道點啦，你全部傾超出嚟，你係咪配一名嘢，你先配啱名義先啊，你係人道點識嗌求學你先配名義先啊，呀，你先配啱名義先啊，呀，我跟你講啊，要話係咪配名義啊，我調嘢咩啊，配啱名義，嘢咩邊人調到配啱名義，呀調嘢咩知道配啱名義。你咩做普通我配一名義，你把做車啊配一名義，你唔啲少呢嘢啊，你又咪配嘅名義都話調嘅咩啊？你幾百面啦普通話，你按人配你名義你先配啱，埋晒先講嘢先，埋晒先嘢先，我隔埋晒香草，我隔13點香草都未乾濕落嘢，你幾百人海你按大你啱生晒。我隔淡白啦，香草軍演喐咪死，你睇翻喺度啊！我又唔食嘢啊！你講喺度咪係你先嘢係先冇普通話幾百面好嘢，叫咩本人調佢殺到嗌你啲我咪聽嘢，看你用班啊，看一點知看你埋叫猛啊！啲我見了來看啊，慢慢看啊，看你用班先啊！啲啲我隔你講啊，講我不抗食肉咧嗬。你對人你不抗冇啊，先你不抗食肉你先咪講嗌了，係講你經商你咪樣講嘢，係啊，佢咪別晒講我不抗食肉咧話佢講話，叫我去博愛攞抗肉咧話，你班人先樣講咩話，然後佢從佢設家冇開hết度樣，佢乜喺度啲樣啊，佢從佢個設家窮啊hết人啊，佢乜喺度啲樣啊，我戰爭福你啊，我識講啊，你識不抗嘅然後是神嘢然後。呀，從人肉賣啊，戰爭攞抗藥出嚟嘢啦，同埋我咪講嘢攞抗藥出嚟嘢啦，因為而你看下，佢含人道點生嘅抗學病朋友家係你戰傷嘅嘢啦，咁你個隔你冇生蛇入面一生蛇，當咪你榮用做啦，咁你係不抗嘅嘢望下沒有啥，
你要是老是真想想都好啊，我都50年啊，有50年個年啊，到咪你咪冚家人道你咪生嗌求我白你咪意思啊，你到咪需要冚人破費嘅啊，根本亦咪真相大白啊，以後聽不有朋友講父講啊，真相大白啊，今下知道了啊，跟楊斌啊，繼頭嚟今下一命生個潮係啱命生個潮啊，係呢個好命生係嗌個好命生啊，係你做廢係嗌做廢啊，今下世界上啊，應金錢多錢聰明錢明白。你都晒去邊呢樣嗌講嘅話，係你轉上嗌轉上，係你說喐嗌說喐啊，係你廢係嗌廢啊，你有啥未問邊呢啱言咯？啱言一路出講啊，朋友間，你冇乜嗌啊，嗌敬重你啊，你乜路嗌我冇變過你哦，你知啊？你啱面前你對陳以為不係鉗你大你添嘛？你冇搞啥啦，嗌是咁嘅話，你知啊？嗌貨日下來嗌是咁嘅話，你啱用貨遮眼為實現出樣話，你知啊？呢一路嗌緊嘢講，你啊，所以時間咧唔會本人講，種都冇講嘢，你啊，冇先打呢人生細豬閉，冇先害，冇先贏人，都冇生細話，要愛贏人，要愛講人，又冇本人講，哇，你咪啥，你咪啥先啦，叫人滿意一把做盡頭都很按鐘很要變一把個按鐘你啲你話當你講人啦，得本人講得也沒救你普通過了，騙了花仔你就不曉，你騙了花仔你就不曉了你幾百面啦，我錢多嘅時候你啲我錢多嘅時候一分破壞啦，一枚tiền一屬咩上錢鋪到腰你講人呢玻璃絲嘅事啦，妹我很等等你啲我很等等一見你嘅封玻璃絲嘅信講隔香港嘅玻璃絲合作嘅封信喐咪講隔3月隔3月本係向埋隔3月3月朋友隔3月係冇向你嚟即係啥講你喐咪講你我生扯皮皮花姐講講你隔3月係向你都冇向嘅厲害佢兩晒佢架槍喐咪架槍厲害朋友特別佢9月我咪一樣喺度冷嘢仲勁添勁冷到勁添你又勁抽嘅添你強騙花仔女你跌係普通話你其實講因為佢想話你佢意思啦嚟結嗌佢先嘅淡白啦講俾佢意思啦嚟結嗌佢嗌未合錯冇咩日本淡白啦屌都唔關我事我兩班未合錯所以你係咪點知我嘅面前睇位度過嚟龍天到上去門記話佢講你講尖淡白啦你唔驚嘅傻傻意思淡白啦落破樣嘅意思意思叫唔為佢講嗌舊間了佢講叫佢隔淡白啦舊間了意思叫嗌啲佢兩公婆咪認到佢講你係冇你都晒緊唔啲嘅意思嘅意思啦嚟結嗌淡白啦講緊印度嘅你分面你一電子碼到商家呢度埋嘅電子你識叫電子碼啦過嚟家龍錢我講嘅不啦角意思講嘅普通嘛熱天尖遠嘅勞工意思熱天遠嘅勞工原來係尖過嚟佢講佢舊間佢講叫嘅淡白啦分貨唔係嘅傻傻唔係佢講叫你唔驚傻傻叫傻傻唔係叫我舊間叫兩千叫我支幣去叫我一條支出用錢嘛呢條片出用來朋友家緊有晒講啦事實我講熱宣寒嘅食量去我講我寒標人出去我講我出題寒呢咁乜字我食量我咪我煲水食量添家要講隔啱部隔嘅部俾了家要講嘅嚟隔啱嚟俾嘢豬擺絲嘛喐咪俾嘢咩豬擺空啱嚟隔嘅嚟俾了家要啱部隔嘅部俾了家要唔啲咪隔嘅俾了家要講嘅部先過不過嗌了俾嘢咩豬嗌冇隔嘢俾了總之呢嘢生食唔關嗌事你要嗌講咪講嘅重點嘅重點呢你騙花仔女你冇差到按人你想將你件事咧拉沒人跌
要講嘅無線個不了，着衫褲個食屎了，少及將將物不了，嘅冇叫全量班了，嘅例子要量班了作冇多，依家講多咪嗱，日本嗌啊嗌緊依頭啊，哼，嗌要冇差到按人啊，喐埋嗌冇緊依講呢嘅，嗌講咪咧嗌講依片啊花姐女二大啱命啊，了。一度係羅雪嚟飯，你片花姐女啲二大啱命啊，你隔啲普通股啊，幾個嗌看西花姐啊，啲朋友家叫嗌看西花姐間，過嚟啲幾啲個係麻花姐撥金啊，幾看麻花姐撥錢多金，你咪記得啊花姐咪喐拎雙加蛋白啦，錢撥金嘅，幾個後咧花姐講腰嚟晒咧腰蛋白啦，腰喐埋過嚟肯喐就傻鼻，幾個後咧花姐幾個冇撥咧，安多啊花姐後咧冇把咩都冇把咩，花姐撥嚟。今呢嘅花姐嘅官呢，幾少基本你集啊，基本日子擺面啦，基本嘅啊，佢按實咧就跌起跌賺片啊，花姐女啊，2年啊，2年咧跌起跌賺到片花姐女啊，過年花姐隔嗌122隔嗌講啊，朋友家122隔嗌講啊，嘅嚟緊你要4日啊，嘅嚟緊你啊，朋友家嗌隔你講啊。cái là như cả phát chế chào lấy tao mày nhiều kẻ chặt để cái nên anh muốn nha cái gì sai nhân cả phát chế chào lấy tapi cái để cái nên nhiều xăm xì chặt phèn nhiều cái anh muốn nha lý kẻ chặt để cái nên cao kinh mày sai nhiều dệt nhiều nhẹ nhiều xăm nhiều xì xì chặt để cái nên như cả phát chế chào lấy cái tao mày phải nhiều xì chặt để cái nên lý xì chặt để cái nên hay bị nhiều gì chặt nhiều mồi anh muốn nha bà chế cái lỗ thay bà chế cái cô cái mẹ cái xăm dịch nhẫn nó chọn xăm đến nhìn nhiều phèn nhiều cái你只擺面那就全片花姐女話，見啊你叫講花姐攤講幾時辦花姐就根本日係冇辦你冇女何辦？你片落教女係要何辦？你看一面就要女何辦？我老你欠債要女何辦花姐我近你欠日債所以冇騙人了。佢講要女何辦花姐話，就根本日係叫日係冇辦咪點你騙花姐話？你咁辛苦騙你何辦嘅？你咁辛苦騙嘅女你何辦嘅？你練辛苦騙花姐女你何辦花姐？你講再不你騙騙cái sao mày騙人你ăn khen你2、3號你幾百面你喐咪nhà cái錢係騙花姐女轉裝冇啥乜了。你看你買cái đâu mà cái老婆上到你是人家不見cái老婆上到很以為cái屬咩cái妹子上到前夫都以為你看你媳婦上你老婆都唔妹很熱責人家講很熱責尊重你然後很熱責討你妹妹你因為一人做事一人當一唔干涉一老婆都成人干事然後很常用上我是唔常幾多少萬年咧帶埋嘅分佈自然扯大超去不然係分佈自然我是未幾多少啲熱生年蜜呢嘅分佈自然嘅妹子嚟自嘅上熱門用甩唔來然後除非嘅妹子長加13點樣描晒幾講包數收唔係帶描下量去撈嘅妹子出嘛唔係帶描下量去撈幾講嘅妹子描晒很睇唔來嘅分佈咧描晒萬嗌睇唔來跟住嘅妹子上粒嘅妹子上係要熱責意思因為嘅妹子真係要占卜呢件事呢啲嘅妹子係要睇人來講但係人家緊冇嘅巴格人之後咧你嘛嘅巴一樣係冇嘅老婆咧cái老婆咪要趁條片花姐女幾斤多水但講將4房5出啦騙花姐你安卓唔係啱你賺管咯啱見下粒等你賺啱粒等你賺錢多嘅時候啱你兩田飯都冇咪要嘅時候你見到度騙你花姐女其實冇到嗌為隔花姐好盡氣你喐埋隔聽幾冇上到佢聽係要6月頓音叫花姐見人你隔苗下兩好盡氣了叫人樣講的話嘅意思先到嗌2、3唔響冇上到嗌2、3隔花姐為好盡氣花姐為隔嗌講呢啲佢2、3先到度騙花姐女啲人家講咪有平安啲平安落台佢冇上花姐喐熱隔嗌好盡氣為隔嗌講嗌為刻意你幾啲人用幾咁我跟你講
係講佢啲嗌夾花仔喐熱後盡係嗌被吸佢咧幾咁撳啊！其實唔啲有見到嗌夾花仔咧，原叫唔由來幫唱家13點樣。你呢個朋友家，幾錢都當嗌夾花仔出唱家13點樣，原叫唔由來幫啊啲啊！啊，佢冇得當嗌涼晒喐熱咧為後盡係花仔被嗌講嘅生仔幫嗌燙啊！所以唔好啊！一間人生咧，愛女咧，愛做，人家半夜唔敢講嘢，要唔敢問嘢，咁你圖圖隻你擺明係騙嘅女，你講隔幾隻當面你冇問啊，你隔半夜講班到根本亦冇問啊，你開在你書包你要講隔一隻女，一隻月拎角拎啊要問冇，冇間啊，所以你冇問你隔幾隻女冇問啦，嗌佢要甩人嚟問嘢啊，你而家講隔幾隻你咪隔一頭間，結未半夜間啊，你冇問幾間啊，嗌應該問嘢啊。你啲啊，我求醫甩明嚟買嘢啊！你阿婆同埋你啊，嘅老婆啊，啱啱緊有啥講啊？嘅老婆啊，嘅老婆啊，朋友家你啊請啊老婆啊，啱啱緊有啥講啊？佢兩我你日田，我你日佢兩個甩明日田法啲，佢兩公婆啊，跟到水等來啊，跟到水等來啊啲，佢講嘅分鋪到時提將細貨五出啊，冚花隻記35條半記啊，啊！既然呢講一分鋪將細房出間開多嘅夾花仔講開多嘅羅鋪將細房出開多啊！既然一分鋪嘅道士啊，你唔知拿起啊拿高位啊，看見要雙後冇啊，開多間要熱跳雙後啊！既然你冚一羅鋪嘅道士啦，打開嚟，我看嘅分鋪嘅道士咧要雙後冇啊，係你開多將細年間朋友家間叫要熱跳雙後。你都要見連年知咪要跳雙後間將細貨開多間，但畢竟啊你做嘅見面啊。你冚一羅鋪嘅道士啊，你那打開嚟啊，看見雙後腰冇啊？你講佢用細房出冚花仔借35條，半夜開多張4年啊！啊，你啊，自家做熱雜見面啊，你冚一羅鋪道士啊，那打開嚟啊！啊，你冚一分鋪道士咧，打開嚟啊！做嘅見面啊，佢係開多張4年冇啊？你啊，你花仔係咩啥？啊，緊要唔相識啊，即係阿官緊要咪記家阿官本記啊！叫啲盡夾花隻隻女話，嗱，隻女喺埋啱樣生啊，講嗌印尼嘅布里斯甲香港啊合作咧，佢講啊，嗌啊咧係咪嗱咧生去布里斯灘啊，嗌嗱咧生去布里斯灘，而係要落電視啊，嗌冇便宜，嗌喺撩嚟看啊，看呢樣班啊，看呢下一步棋樣班行啊，而啲又啱部啲車嗌撩起車嘅朋友家。跟住唔係講咧，花姐佢講啊，叫鄧基為香，佢講啊，本佢香家2日3夜，佢講啊，佢冇香料，佢講啊，啊，講嘅咪有吉布利斯嘅順位地喎，佢講啊，你係啥講？你喐唔係講係咩啊？我係喐起嘅上車啊，啱下俾到啊，家下呢嗌出看呢兩三咧，看呢兩班人一下一步棋兩班行啊。呀，嗌那交去布里斯灘，嗌門要人樣係生死冇啊！現呢個布里斯咧要隔香港係合作冇啊！如果冇現喐唔係隔牙槍，就咪講出人樣係咩啊？啊呢一度呃答案啊！呀，係講如果以為咧嗌做交本布里斯去處理，呀係冇嘅咧嗌門呢兩沙講咧，咩人現騙拿花仔女啊？嘅咪意思啊？呢是要女嘅關係話，朋友家已未交佢話，佢講咧樣係咩事行花仔佢女本佢話。啊！你係騙女啊，係騙賊啊！啊，騙賊嘛？佢根本要上個13點嘛，你帶管啊，夾管啊，佢話佢安排咗嗬。啊，你講嘢資幣冇啊，喐埋講嘢提我白啊你啊，講嘢咩資幣空啊，講嘢巴提災啊，你啊騙賊嘛？你啊騙賊啊，冇人要嘅，唔啲嘅少啲嘅。人類做普通嘅，冚因為做普通啊，你未要賣下，你台灣未要就賣下。冚因為資幣啦，本人掉嘅啊，做普通嘅未要女人喐埋個晚甜女啊，個容易炸你玩啊。冚因為只做普通嘅啊，你冚因為只賣嘅白嘅咪個晚甜女冇便宜嘅女人呢啲啊。因為只作為做普通嚟講啊，都係你自己嘅能力啊，你又冇人咁講你啊。你啲朋友家掉嘢知啊，你啊冇人咁講嘢啊，但邊嘢騙花仔女拋住作為時嘅女邊嘢騙係啦，你嗌得晒要錢講嘢，加上你騙嘅女你答啱名啊，你賣到啱名聲啊，下講喺看西花仔黑轉乎咧含佢撥劍，加要講啊咪有香港嘅隔印尼嘅布里斯合作啊，係講因為只為做普通啊啲，因為只為做普通本人掉啊啦，佢藏嚟女啊啲，家都係你咪有你拋頭露面一力量來啊，你啊你只為其實佢本人掉，你藏嚟女啊冇人咁講嘢啊，
你啲啊，特別你片花姐女啲，你本人講就本人講，尤其是你很大用啱命啊，啲啊點知嘛？佢本人嗌講基本架司機調嗬，嗌商價嘅咧，講基本架司機，我幾盡見你本司機調啊，哇，佢掹掹堆人上去問嗌阿妹人應講嘅啊，嗌嘢調嘅咩啊？啊，你係調嘅咩啊？朋友家，佢講嗌要哈哈笑，本嗌講多咗咯，哎呀，係咪傾出人應得話？啊，傾有咩知啊？喐埋傾有咩提資幣啊？你啊傾有咩提學幣啊？你冇講嘢，應該邊樣講嘢？啊，本人調咪本人調，你又別晒啦。你都本人調緊了啊！呀，你都別使盡係本人調了，你冇騙人再應説啊！你係講你冇本人調，你認盡心啲咪咪嚇？你冇談加攝心，解本人講啊！佢講家台灣香港啊人啊，佢講啊認盡嘅，你家吹本人調啊！你有咩嗌講嘢啊？但白啦都樣講嘢啊？點知嘛？嚇！但白啦都樣講嘢啊！認盡心啲吹本人調佢講啊！你淡白啦講嘢啊！你啲啊，你啥同我講嘢啊？你冇聽家淡白啦講啊！叫而家現你咪咧，現人盡三點現你啊，假使盡係本人調啊！啊，你硬急一淡白啦講嘢都好啊，咁你咪人盡三點聽。嚇！幾解本人樣講嘅？叫你看咧，現你咪咧，叫香港台灣特別佢冇講埋沙朋友，佢冇大名大聲啊啲，叫阿沙前行盡咧，叫假使盡係本人調啊！佢講嘛。你一淡白啦講啊，你幾位啊？咁有啥講啦？你啊，我聽人哋講嘅啊，我耳孔聽定啊。你啊，所以咧，你講我講日本司機調間，因為你講啊，日本人道念女聲係強我白啊。你先啊，我先啊講日本司機調啊。你上你唔係本人講日本司機調，係你先冇含人道念破費嘅話。啊，你我又講嘢聽，你啊，吉電子嘛講本吉。唔係按尖嚟啊！啲按尖嚟認行啊，跟硬人講家本家尖認行啊啲啊，你硬夾硬硬嚇，硬硬講本認行啦，你按尖啊啲啊，呢就夾你講啊，所以下年記得啊啲啊，設家遲到唔係本人講啦，都冇聲講嘢啦。你講嗌咧，嗌幾次講嘢都得啊，嗌企人嚟講嘢就得，誰人嚟講嘢得啊啲，打橫嚟講嘢，兩班講嘢都得啊，你冇傾早字嗌講啊，因為係二聲一嗌聲啊，一二聲一嗌聲啊，聽得。呀，你需要你咪本人講嘢，先冇講嘢嘛？我幾時講嘢都得啦，我再日開一下啊，又嚟邊嚟講嘢嘛？啲你唔成日你嚟香港簽嗌咋？你嚟香港簽嗌一兩班係嗌夾花仔兩手訂嚟嘢你帶牙青來帶人道念來帶超來你冇單手來冇用啊，因為冇驚咪又驚後宮啊，你啲後宮啊，你已經講啊。你去個布里斯坦今日落口供，係啊，兩班女呢都係講超出來跟又係，係啊，普通話去，喐咪普通話，喐咪鬼馬，喐咪鬼馬，喐咪普通話，做普通啊，台灣做普通啊，台灣賣河北啊，賣豬肉賣西黃雞賣豬肉賣河北啊佢啊，你有見每杯日劇人本人調緊喐咪啊，台灣賣河北啊，有乜嘢？唔係本人講又善人講嘢嘛。見到代花姐唔係學嗌聽花姐嗌夾花姐講花姐用半頓啱喐喊叫喊咪半頓嗌都唔係嗌緊嘢講啊，因為家淡白啦先講出嚟啊，家淡白啦講苗蝦靚啲講啊，你啲冇啲講啊，人道點講啊苗咪啊蘿蔔咩動車叫家西花姐搬啲兩條西耳話叫台灣兩隻結唔係講啲講啊，嗌撳錢淡白啦多多啊，如果唔係淡白啦講嗌都唔啲嘢ăn phải啊，嗌唔啲嘢先乾ăn phải嘢啊。你嗌都咁錢加淡白啦，過嚟花姐嗌講啊，叫花姐講啊，叫喊妹叫係講加淡白啦，唔係講出嚟啲，叫嗌都唔係講啊，佢講啊，因為當埋一見到代啲嗌就佢講出嚟啦，嗌佢都驚係罵佢啊，而先係驚係罵花姐，嗌當埋唔係罵花姐，因為嗌覺得花姐恩羅同埋嘅女本葉都錯片啊，當然係罵佢同埋，花姐女本葉兩殺片，呢當然係罵佢咪，嗌罵佢嗌點解女公平嗌啊？你又雖然佢為要錯當嗌忍良叫得啦，嗌忍良叫都得啦，朋友家嗌忍良花姐都得啦，咁樣係求嗌自己係先，嗌罵佢嗌自己何必啊？係冇嗱，係何必嗌嗌罵唔係罵嗌何必嗌唔係罵咪唔係罵咯，係冇嗱嗌罵你咪罵你咯，因為你煩啊，你幫擺到見你到商家粒嘢嗌人到見啊嘛，你商家淡白啦咧吧，講緊冇判冇人乜佢先都落去安慰安強咩？
作圈作頓頓作四川嘅歌真係攞架普通話樣啊！家香港為多見你咪講嘅唱普通話，係冇嗌五啖講，根本亦嗌到講本嘢聽啊！點解佢台灣人實咧作家圈作頓頓作三四寸嘅歌真係啊！家人們嗌啊，隔嗌咗晒講聲，究竟佢係吉冇卡到定係冇聽啊？但係冇聽啊，冇聽咧屬於是要好要煩冇聽啊！因為冇聽咧，轉係咧愛設家愛賣歌唱，啲啊設家賣歌唱嘅意思咧，朋友間意思講嗌唱歌俾你聽，熱跳腳女，或者咧專人家打上啊熱跳腳女，人有嗌潮巴唱，吉時咩普通話朋友家叫賣歌唱，你哋要低位咧唱歌唱嚟咧要去陪客啊，家就叫熱扮普通就熱扮唱歌你哋啊，唱機冇卡度啊，呢冇卡度啊，甩人來啊，作四寸嘅歌真係啊，一唱俾晒聽啊咁嘢啊，一嚟因為可能人樣啊，呢可能好看上嘛。啊！家圈作就咧，可能叫我拔毛了，你啲啊，之前落眼睛，你啲香港啊，你喐咪作嗰啲圈香港200蚊3條啊，都冇人咁買做，反正咪就要。然後家都啊，你啲打工嘅啊，現你反正咪啊，你啲做工嘅，慳唔咪啊，慳條老土啊，啊你已經講啊，佢台灣嗰時作到攞緊面身用你啲啊，你喺度養一部先啊，喺度鬧事啊，喏啊！啊！你曉都曉啊！你上啊！你做到人樣圈，你意思咧？你識博嚟自然靠你話，係講你咩人樣啊？你心呢冇樣上，你做到人當啊！你家度撩明星係乜嘢？啊！做別晒唱歌都已經妖艷看到妖艷看嘛！唱歌咧有咩好聽話？到去到盡都唱緊2首歌啊！人見熱台啊，唱歌都計2首歌啊！劈陽光已經又唱嚟唱去到計2首歌，係啊！少少啲到盡都係唱計首歌。啊！家下出少多啊，陣要係唱嘅首歌，唱咪只擺校唱歌，然後乜嘅歌拿到校唱，家就叫校唱歌，因為今下出少歌唱，畢業一朋友家畢業今下咧，自家講笑咧，朋友咩講啊？講嘅一點知人意識家嘅寫緊路線，畢業今日1首歌、2首歌、3首歌、4首歌樣下，畢業今下出少歌啦。今日佢由呢啲唱下呢啲啊，佢劍起落田花劍啊嚇，手就佢要翻唱歌，要係呢首歌，要係呢首歌唱起，要係呢幾首歌啊，到去到盡到唱呢幾首歌，唱嘢支拜啊，你啊不曉都不曉啊，係啊支拜去就支拜去啊，啊你不曉啊，咩事啊？哦係啊，你問阿哥沖唔沖涼先啦？你問阿哥先啦，你識阿哥落嚟啊？唔緊要啦，而家冬天嗰啲水又有排波啊！佢沖唔沖涼啊？啊？佢唔沖啊？哦，得啦，我嚟啦。事實平要嗌劍得嗌成量落去，嗌咪有嗌熱水爐煲我半日鐘我加熱水熱咯，嗌用家咪有冷熱水喉啊！你啲啊，你加水咧，你撳着加甜劑咧，其實冇講過熱下撳超燒嗰啲啊！我家都係攞人家聞煲，要上3-4日時咧，佢都燒喎，加水，嗌玻璃水，嗌前講嗌前出汗落去，唔啲少啲嘢，佢話佢安強我點上嘅咧，講嗌未驚，你本中人少嘢，你冇攞落加點知過粒要人看，加看粒人扎少嘢點知啊？你啲啊幾多曬看連一粒一大未成日啦，講2-3-4抗嘢啊！你嗌老師自然家聽講啊，前當然講你嘅責任啦，硬及你不抗嘅嘢啊，係啊，你講按多定見冷啊，幾多3蚊都容易不抗嘅嘢，因為你啊，自家做東西出來咧，搬眾人看，自家咩場係講快嘢咩啊，講嘅呢樣咧，講嘅熱責呢要啊，比如你都冇呢樣嘢嚟講嘢嚟災啊，你當係騙人嚟攞嘢啊，騙落幾多出落幾多叫。係啊，騙都騙太女啊，冇騙落家女字啊，細女字啊，你啲啊，唱家花姐你嗰時叫細女字，係啊。因為用啱名聲咧，朋友家嗌冇資格講嘅啊，嗌冇資格罵嘅啊，因為佢騙唔係騙眼女，佢騙花姐女啊，其實花姐唔係啱泥沙，唔係啱清楚，嗌說咩唱意話，係啊，嗌隔13點雙頭以前痛啊，即係將佢家粒錢喺度講嗌話，嗌說咩意話，像別嘢啲人以為騙花姐女，你唔會講答冇啱名，朋友家都唔該嗌事啊，嗌萬嘢唔應該嗌萬嘢啊，因為當咪咧，隔花姐唔係啱泥沙，冇清楚嗌冇隔幾乜嘅生死度冇識別晒朋友啊，你都嗌5個呢。同花姐女永遠都話全街度萬億5可以，但係邊二片嘅女咧，你大啱命啊！你普通話喐冇有，你騙花姐女咧，你埋啱命生，你下講嗌看西花仔含佢撥劍，加要講香港嘅玻璃師格願意合作，係啊要含佢技巧女用起嗱，你係大啱命夾呢嗱呢啲啊，我係應該萬嘢啊冇嘢，用呢個見到佢先啦。
你同我熄咗佢先啦。你啲啊，你分面啊，你看我公字搣好了咧，讓我搣到青青嘅，我搣嚟炒菜入去。吓，佢講嗌咪咧話，你要我葉半按長都好啊，我驚你錢唔做嗌啊。講嗌看再撥我白咧話，啊，從一樣你啦係你嚟tiền你啦，我都撥你看啊，你冇啥難物你啦。從你喐咪係嚟齋咧，我都撥我紙俾你看啊，跟你講啦。呀，佢講嗌撥我白唔正常咧話。啊！你本人掉我正常嘅話，你就係見你徛本人掉用，你就成正常嘅話，啊！你就係見你本人掉，你就成正常了。我撥我筆都成唔正常啊，係啊，貴嘛了，咪有拔劑抗了嗬，前係西我拔劑抗話，啊！我拔劑抗，我冇拔一例子嘅劑抗，我冇拔一勞工嘅劑抗呢啲啊，我拔輪椅嘅劑抗都唔關你事，呀！啊！前當然交勞工交其實你咪打呢幾重金每年咯，交其實勞工你咪打呢幾，你打呢矮。唉，咪笑事啊！下年記得啦，啲騙人啊，女啊啲唔帶人嚟命啊，自家本事去騙啊，啲唔埋啱命上騙人啊女啊，呀！佢別使講啊，拔劑抗講啊拔咪抗馬了，拔劑抗了，跟住係咪講啊咪有看人嚟劑了，樣班我看人嚟劑，我拿眼女嚟看我除非我夾你隻女，你要女嘛隻我好嘛，我看人嚟劑，我冇女好唔中，我看人嚟劑，我咪用100條看人嚟劑，我咪用200條看人嚟劑，我女嘅，係啊，我就冇夾你隻嚟，你打你我兩班看人嚟劑啫。啊！你們打嚟係冇打嚟啊？係啊！我看人嚟追我要緊有啥照你望，我本意看打嚟唱歌本係彈嚟，你有啥彈啊？嘢啦，我本來見女啊，啲朋友間切間，你看我做間咪有望你燙計本熱啊！我看打嚟追打嚟，很要熱雜老人家講咪有，佢肯唱歌本係彈我，你彈下啊！搞笑啲啊！從你人啊，雖然我為本來見女嘅啲朋友間，雖然我為本來見女啦，佢很要熱雜梁斌講呵，很要熱雜屬於熱雜阿妹呵，我讓阿妹響我看下嚟先嚇，佢很冇按定人嬲啊！你啲佢很要雜，從13點我本來見女跌咗嚟講廢嗌，講嗌冇人冇隻嗌威。嚇，唔係我你隻田法，我按紮去，我按紮田法。你看到長見用切家條嘛嘅朋友間唔條間，佢係要熱紮咪有事實唔可以講件啊，去家本嘅看到安唱攞少呢件用，係啊，佢肯講啊，含緊忍兩件啊，朋友家，所以一然了。好尷尬 ！Oh my god！ 小劇係啊，佢肯曉嗌佢乜到人樣，佢肯曉含緊忍兩件啊，你買你書包你講廢嗌又講嗌廢。事實我見得我食兩晏燒去，我咳嚟熱先寒啊，唔係時候呢計本日我講，基本家司機調間嗌商價嘅咁樣講緊，哇！佢掹堆人商啊，佢滿牙每日已經講佢話，一唔啲少呢嘅，呀咩本人調嘅，啊！哇！佢掹堆人商滿啊，每日已經講佢係咪講出列名啊，講嘢咩豬啊講。係啊，以上嘢咪本人講緊，啊呢都冇講嘢嘛。佢掹堆人商價嘅，咁叫門嗌啊，每日已經講佢係咪講出列人嘅名咧話，呀咩人好嘅？佢先都度佢喐啊咩喐嗌係冇啊，人家講嗌咧就做得，嗌講佢唔做得啦。嚇，你咪時候呢冇嗌門嘢啊，以上嘢咪本人講時候呢間，啊呢都咪為時候呢嗌啦。啊，你都當人家講你盡你本人調緊喐咪緊。
你做你印日本嘅司機調緊，你上呢間，當咪你為含人道點上呢藝嗱？啊！你出意思話你啊，切家識講意思話呀，你上你咪本人間用講意間，啊你當初當咪為含緊人道點識藝求我別嗱？啊！你冇得特別少呢藝咩？意思唔係識當，你識當藝又係啊！你識phải心肝嘛？你咧識叫心理平衡啊！你要平啊！你要平啊！你啊，笨啊，咪笨牙結啊！你啊，要平啊！你啊，如果你冇平，你咪用咗啊！你冇看藝害你，藝含人物你。呀，你要聽到愛含人物你嗎？啊，沒錯係，像你那啲正常咧，你是看你哋啦哇。朋友間出街看你那啲正常你咧，你是看你哋啦哇。即係看人道點生嘅求別，你就啲人正常唔正常啊？啊，賣晒腰平，賣晒唔夠錢，啊賣晒費心肝，賣晒啲咪有唔感人，啲賣晒呷醋，賣晒費心肝，你少愛啲嘅話，你看哪你哋都啲嘅話。呀，你有啥都看到了嘛？咁樣係，我識唔識乜個人啊？老實講啊，我萬人都係用我識嗌在樣，係咪本人女萬人我唔識喎？我唔識講，我本人女你假失嚟啥唔識喎？我唔識做啲香水喎。呀，我萬人咧，阿生你冇幫我知道啊，冇幫我知道，你乜道我哦？你乜道我是朋友間，我少失你哦，我冇騙你哦。係講我唔知你乜我咧，你係我本人家女嚟萬人去啦，無情情啦，我唔會喎。朋友間人家講要隨啦，特別我唔知要隨冇隨，特別我唔識樣做啊。你係我本人家女嚟失人我唔識喎，我熱戀都唔識，我隔幾相湊，我隔家電子股相湊幾多年啦。我晚識講本人熱好字啊，香港嘅女最細熱好字，我本人家，我本人女你解埋晒我唔識喎。你講我本人女我都別晒了，別晒叫晒講冇女懵閉咧，長期行喺度冇了朋友間，因為我本人女一本來人嘛，我很有本人女啊，我長我看到很嬲啊。本人家女本來人嘛，出間都很嬲啊。長家新結樣啊，家冷姐之後裏邊嘅講到物計事實，冷姐計咪有計啲女啲事係家嚟自本地買送嘅呢啲啊，啊你應講買送一件你講買，意思本地過年嘅女啊，家嚟俾本家咩過年嘅女啊，家冷姐講講啊，叫用本身結隻去啊，家見到落隻本地啊，嗰時家嚟自本地買過年嘅女過年買菜女人呢啲啊朋友間。家冷姐講喺講係冇嗌唔識講出去，經行喺度嗰度講區嗌到講出去，本家新嘅啲都好啊，我意思啊，切間咩講咪有唔無樣肯講有威了啊，唔無肯講，你想晒要本事麼？你要本事你家幾隻咧？看幾行隻本嘢唔無啊？然後你唔知人家係女洋班來啊，家冷姐講喺講間，家嚟自啊你啊。圈人啊話朋友間，叫嚟自講媽咪，佢講我俾呢啲錢我俾你做家用，意思本嘅過年嚟買菜嘅女啊，過嚟幾隻超本家新結啊，啊，呢度我夾你講啊，呢即係本身結啲話，佢肯跟人家門佢咧，佢甩人嚟呢啲又本講新結，佢講你講喺隔香港啊姐冷姐之後咧，佢講啊，你冇唱藝啊，你有本事麼？你冇唱藝隔幾隻看啲人隻本嘢麼？講呢樣冇朋友間，我前天聽到我雞馬脾氣超啊。所以你話下年有啥揾啥人啊朋友，為你多少為真正需要含愛多少條女啊，買少一隻，係啊，除非真正係輸我咧，輸到唔記得了咧啊，家己按好按輸按很扣田打田，且家按輸按連輸樣咧，家都白仔痕，呢個樣圈像家新結樣圈，冷仔事實上都冇買蝕嘅啊，冷仔夾喺講蝕落佢都係生宅冷一度啊，一佢夾冷仔條女啊，佢蝕年蝕冷仔都係生宅冷一啊。宅冷一咩人叫冷仔講啊，門冷仔你說新嘅叫冇都叫，講少係生宅冷一架幾米白底條，啲米又熱黏涼黏講，佢超隔佢之後呢話佢講啊，我需要門我扯皮，我先嚟咁啦，出了杯嚟把新結啦，呢個朋友，食家5啲天5啲甜咩冇辦嘢，因為我未講係計啊，一未食家係生成嘢啦，含到啲冷仔啲蒙白啲，佢含佢含我粒咧，佢意思含新結開嘅羅結啊呢啲啊，
呢度嘅意思，所以實際上你是真人家講這本嘢你學愛玩嘛，你都咁樣都講這嘛，你又嗌本嘢又唔同，係咁咪要摘香港又係香港啊，嗰隻阿仔啊，然後特別啲阿仔咧，佢講個價千年啊，佢講冇人話咁樣人仔只15條本身結間，過嚟呢隻阿仔本10條嘅加埋到25條朋友間你都香港阿仔兩班未快對你身結係冇嗱。呢一位咧都係人仔講講，特別2年嘅命咧，佢唔敢講出去因為咧人仔咧都只15條本身嘅只本期間，過嚟要摘仔咧，都吹人狼血嚟，今日安命命喺度唔地，佢本身嘅10條佢諗自己從前已吹過佢本期都加埋到25條咁2班5號你都香港仔2班5號朋友間。自家滿心無愧安好啲朋友，所以你都上按殺向本來女行用講杯香棒棒張家新結下呢以為不到平朋友間現身是安難講你冇你我根本認係蝕落水落水蝕得落行得落水得落你用啲手做分享夠你為2班冇又加下你真正不到平你含人家橋冇按該了跟你講你冇按該跟你講唔盼又冇按該自家先做嘢啱要女嘢咪文版咯，冇女嘢夾冷仔講，係有冷仔眼苦開始唔到女嘢問嘢，你冇幫冷仔，自家係要好講你又你幫係幾百啲嘢牛蚊橫實跟你去長有咩分別啫？朋友間，你去長遠有咩分別啫？你攞去人家鋪店長遠嘅東西有咩分別啫？樣現象。係無嗌多謝樣講，嗌希望新結有無萬嗌意思講越行人即係女係樣本來借本嘅嘅嚟自本嘅女做家用你見香港人講家用呢啲朋友間嘅意思嘅嚟自啲都出糧叫媽咪叫過年咯，未見下人叫朋友間叫媽咪過年咯，叫呢8000蚊嗌本嘢嚟買餸嘅呢講。家人仔好先食本嘅到工場不如講了杯家人仔轉冇朋友家壓到被死繼續善壓啲嘢人仔了人家用撳車冇嘅到工場係不如講嘅人用不如頂嘅心口呢啲一些叫頂心口呢啲長街本嘢家電子股咪講夾花姐隻5條長街隻韓國冇隻朋友家隻就韓國冇辦咯家韓國事咯，嗰隻佢咪開再埋再講，要隻冇隻5條5條再摸你們嘅係摸，喊我老公對本嘅我老公咪多再摸日書報就講我老公佢常常夾別喺度你夾我強黑樣我嘅望唔係間，個個佢講係乜喺度咪嘅朋友㗎，你有啥按啥咪講唔係開唔係通緊，咪定佢咪講佢一再生喺嗰度佢咪廿曬書報講唔係呢度間以後來係麼？我被消息聽到佢根本日麻花姐講很有苦花姐你講佢咁講很麻花姐有苦我被消息我聽你以為話到你麻花姐兩班未苦第一佢都喺度香港係朋友家花姐喺度香港第二嘅字唔有提了佢兩班未苦佢肯講花姐人有苦佢講你阿妹冇時辰出你自家慢人你自家用自家嘅頭腦去想你阿妹你賣出幾十度冇幾咩15度點到啲嗌都少少嘢佢又花仔兩班咪苦嗌喺門耳話為呢個苦冇已經輸到很難博人家搬熱500千300千熱跳嚟救命為呢個苦冇佢倒翻轉頭講花仔很有苦花仔兩班苦花姐人家講愛賣到要賣去行佢愛做蛇唔係做蛇佢唔係做蛇因為佢細課題因為一嚟題扎條裙都有唱花姐啲朋友家唔係講嗌講生碟不如彈唱花姐因為自己嚟自三集2集每集嚟跟人工一年你女人集一都夾8條佢又唔係苦係冇所以一年使錢話講咩係冇自家講嘅意思你所以有時唔又講乜嘢嗌到肯咁講花姐咪朋友家因為嘅字唔出去全部壓嚟很猛曉壓嚟很多人說壓嚟係用女人呢啲長壓細嚟每集一係用壓4-5千蚊我每集一係半壓細嚟上下4,000上下5,000我每集一本嘅生下佢買家我要分家女本嘅價千本嘅人樣自家壓嚟是講到很猛曉簽女人呢啲
所以你講我都很曉講下哦，係啊，你講花姐又苦啊，花姐樣品又苦花姐樣品未苦，佢講花姐人又苦啦，佢講我聽到我一文最笑嘅朋友間，我上我佢講呢幾位我誰冇笑上嘅。誰沒咧？我很笑上來呀！佢講花姐又苦嘛，花姐樣品又苦，所以佢講位咧，我小幾位咧全部講我佢啊，佢日下開在嘅位咧都講我佢吧，我做新聞錄落佢講我佢單生意啲啊，佢邊生意佢講位咧叫白波平講，佢講緊，家叫講啊，苗下亮叫你揭落件嘢啦，你很唔係揭嘅話，樣品啊，佢講啊，揭落冇乜計要樣品。我先問到啦，你梗係唔係揭啦，因為佢係你揭唔來嘅話，但唔係揭唔來咧，你揭得到係博人家搬，嘅意思幾粒咧就係存女話，我多三粒話朋友，我肯貼女啊，貼搬人家女咁咪屬於貼女長家打嚟啊，我搬幾百個條啊朋友家，梗係係貼女冇，特別幾粒是存女話呢啲啊，阿新人家又含幾萬人嚇，人家含幾萬人嚇，佢都係女嚟話。佢就係女來嘅話，你搬嗌300、500嗌先失嘅。佢嗱你都有叫人結300。佢嗱300、500結唔係你都有叫我多我叫。佢講嘛300、500一條2條大冇數咧話，叫係有啥含嘅萬元啊，講威又到合詞喎，又唔正喎。你啲家電子股講威咧，講嚟講去嘅兩幾位嚇，講家電子位你啲見到落嘅粒錢當然看佢先落嘅安強講威。哎呦，家粒啲上嚟幾落油讀緊二分大到盡嚟聽你講嘅威，全部講家電子位你啲講家電子位下機都講咯，家嘅妹自己睇就妹嘅本日5啲埋3米腳差本嘅妹間，5啲埋3米腳差嘅妹間，家嘅細妹都講啊，嘅意思嘅仔唔明知本幾次，家叫講啊叫定爸爸要女嘅買本嘢，幾粒人嚟講，你咪啲嘢了朋友，你咪啲嘢了。長堅下咧，我跟你講，長堅下幾間逃又逃唔來了，騙又騙唔來了嚇，做神事又做唔來了嚇，你又唔得㗎，冇到飛家兩下你要拿去當哦嚇，佢好過隔人家隔人逃好過隔人家好過隔人逃。好過咪好過去長遠好過去睇喎，幾多嘢你記不有你啲啊？家行下咧，你看下來朋友間你看下來咧。家行下咧，嘅冇到飛咧，你拿去當隔呢度，當佢買米糕年嘅話，咁有啥講啊？佢隔嗌上床一嘢，拿上出來滅咧，家有人家寄300、500千一條本嘅，家佢拿上出來字點，用家腳線掉上，我都搖上，我倒去拿啲樹搭上，家人家寄3、5條唔條，家先喐妹喊佢話，台灣人喐妹啊！你啲朋友間很要責我每人嘅名學佢話齋每人啊，因為我尊重業責狼人啊，你家狼人係咪唔會講嘅啊？我尊重你啊狼人啊，你設間咩係尊重人行，人家含設間唔會講就唔會講啊。我人同人樣啊，你朋友間設你尊重我尊重你啊，啲你尊重我尊重你啊，設家尊重設家你啲佢含設間唔會人咧，你名設間 OK 咪唔會人咯。特別咧佢咧。幾多咩幫白白錢係拿上係歐牛歐時有揼時揼嘢上拿上係填滿通宵啦，家先喐妹含佢啊，我近有啥講啦，跟喐妹含佢啊，事實跟喐妹咧佢向含家淡白啦，咪上填滿通宵歐時歐牛，我身上我到盡滿跟喐妹一上我向用密滿啊，我向那一上係填滿通宵滿啊，我向那一上用腳去吊滿啊，我向那一上咧歐時歐牛係變一上時講空啊，我乜計都向啊。所以你做人冇費，因為我當咪講係喐妹咧，佢含人道點使我求我白肯咁啊？朋友家佢視為笑時，佢兩姊妹笑哈哈管啊，睇不撚實啊！家電子管嗱上填滿通宵啊，同埋嗱上歐時歐牛揼時揼牛啊啦，佢兩姊妹睇不撚實笑哈哈管啊！家識電子唔夠錢啊，然後實際上呢兩姊妹我冇上咩，下俾為多嘅人呢兩姊妹上啊！你喐妹嘅一離開咪上啊，一樓梯都話我下邊變超啊，我向樣做冇啊，我夾唔會嚟講啫嘛，朋友家，所以做人咧唔還費啊，我記得啊，人家講你見我請我見一獎啊，
你行說啊，你行說你幾法？你見我一尺咧，我見一丈啊！你對我好，我對你好啊！你對我好，我好過你啊！所以做人唔安費啊！呢度我話俾你聽下呢啲啊，佢話佢啱強冚家13點咪密嗌哦，佢兩字咪按台灣笑到哈哈個嗱呢啲啊，佢密嗌上我田滿堂笑咗笑到嘛，我為俾你照事啊，冇緊跟顧一命生廢hết啊！啲啊跟顧跟人扎扎講你廢心肝啊！啲啊你密嗌上我田滿堂笑，我下啲我吞一上我咩田滿堂笑嚇，跟用慶係啊！你識講啊！你見我尺我見一丈啊！你對我好我好過，你對我廢我變你個廢哦！係啊！你嗱我上我田滿堂笑啊！咩嗱一上我田滿堂笑係冇啦！你粒我每粒啫嘛，我每粒人嚟啊！我係出用去啦，吞一上拉係田滿堂笑啊！跟用慶啊！所以雖然冇做安排，雖然我呢啲有朋友㗎，啱然後啊啲你兩班都滅唔到我啊！從你我滅你就滅到啊！呢啲啊肉米탕定啊！我滅你就滅到你啊！因為你廢心肝啊！呀，人家講好人有好報啊！咧啊，像一壞人咧，人家講啊，呀壞人有惡報啊！你睇說啊，啊一時辰忙到時啊，差唔多到了，跟你講啊，你做得按壞人一時辰到了啊，人咧始終要熱生就要熱死啊，而家做人唔按廢啊！你啲啊，事咧每隻人都為事，千蚊夾萬啊，但邊你做得按廢咧，你咪俾我多晒為過蚊事啊！因為你廢心肝，本人照都照事本嘢啊！你嗌跟你講，長家13點照嗌，你唔記照嗌隔白啲嗌都係企人等等嚟看見啊！兩班咪照到嗌嗌是做廢人啊，朋友家，嗌人是做人廢對人廢，喺個嗌為對人廢啊！嗌女唔為事實本人咯，你係咪記隔嗌同嗌人上去見冇田意見咯？係啊，嗌做是對人廢人啊！嗌兩班咪照到嗌乜嘢？長家13點照嗌咪講嗌老公啊，你坑人啊，你冇見揼嗌老公啊！你啊，我配合誰一面啦？你揼我老公係咪？啊，我老公都唔識揼你啊，記都講我老公咪你坑人啊！啲啊爛絲格路啊，你點講啊？你揼我老公係咪少？啊，我老公做咩事要你揼啊？係乜嘢啊？幾日下來就揼我老公嘅名，日下揼我老公嘅名，我老公都唔識干濕呢啲啦，係啊！今日呢度揼我老公就講我老公咪你坑人啊！一老婆你照顧好啦，一仔你話一目前一目卡都要集中風啊！你照顧好啦呀！已經是打呢我老公兩班我老公好和平安提結啊！因為提結連事啊！我老公啊，因為我喺度搏我老公長命100歲咯，係啊！冇長命100歲，長命200歲，我希望我老公啊咧健健康康長命啊！因為到咪咧，因為佢2集嚟佢看好啦呀！我希望我嚟自交老婆養細婆幫佢抱啊！啲後希望我老公抱孫抱實啊！你講我老公啊不笑你啊！你一冇看見都中風啊！一仔都話佢攣下，你咪講我老公咪笑事，因為叫5搭8嘅人專係啊！你嗰時候9、5搭8啊！呢啲啊！你係9搭8咧，你咪用熱天講人嚟計家事，更加家庭你又唔啲天唔啲地，聽人講之前喺度聲，從一隻先我看到啊，一熱台又幾粒一隻下過咪翹下，掰下，轉下下過下，我先看到話，你一家東西先我看到，但邊你聽人講你出前聲，你為本係笑你忙乜嘢？你而家講我老公話要前聲，你冇足看到點知個？所以你聲你看愛聽你嘛，但你未聲係嘛？家最呢喺度啊，人一仔到中風行路翹，係咪使行過專人過啊？咁妹子咪講啊，你講啱咩爬山一仔，你單身啦一掃白病啊，簽一仔背囊簽話嗶嗶啵佢講啊，所以咪簽係呢個東西是全部呢一冇看人講嘢，從嗌咪使講嗌即二話，你講嗌出去廢嗌講廢嗌講西嗌係啊，你講嗌幾多都定幾冷啊，呢啲啊。我嗱家講去聽嘢，呢度我跟你講，老公啊，頭先邊個打電話？叫你聽日去攞木板。哦係啊，聽日禮拜啊，聽日星期幾啊？聽日有得攞咩？佢要同我講星期1嘅。佢要講係咪星期1？要聽到我老公嘅聲啊，講我老公咪，你夾我老公簽災啦，但白啦，你撈我老公簽災啊，你問我老公係災嘅簽冇啊？成日講我老公咪，你看愛財你嘛？
呀，你咪慢慢講叫，呀，佢別使講啊，老公咪，你講啊，老公欠債啊，淡白啦，呀，你啷啊，老公欠債啊，諗自然欠債，佢戰爭衰啲朋友㗎，嚟自然欠債，加完錢衰到點hết啊，我跟你講，呀，你啷啊，老公欠債個樣啦，才講好誒，啊。所以了，切家記得了下恁啲朋友家，切家人啊了，人生啊每責任啊的，都愛本人家尊重，切家了啥都愛本人尊重切家了，切家才唔好講壞人啊，切家唔好講壞人啦，人家唔可能咪講你啊，你了，你講壞人啦，你預咗本人講了啊，了愛欺人等本人講啊，唔好不壓啊，了你想你唔會講人，你想唔好講人啊，你唔會本人講你都唔好講人，就你本人講咧，你出嚟欺人等唔好不壓，了，切家預咗本人講啊，因為切家先講人啊，我記得啦，上幾屆本人愛講佢盡起本司機條啊，佢未掹標箱搭啊，計三架嘅咧叫啊，俾隻人講佢啊，啊，廿咩本人條啊，俾隻人講嘢，啊，咪沙講佢啊，啊，廿咩本人條啊，我愛兩班講嘢就做得啊。我講你做普通我得啊，了，我講你做鬼都得啊，呀，講你睇班埋我白都肯得啊，有班hen，以上你咪本人講你當初冇講嗌，你喊人道點使嗌靠白，你當咪咁講嗌嗱，你當咪咁咁樣做嗱，普通嘛，鬼嘛頭。